2024台湾食品展，其中马来西亚国家馆是非常的吸睛，展出了当地知名的棕榈油、猫山王榴莲，带来满满异国风味。他们更诠释清真友善食品，原来是马来西亚对外贸易发展局大力推动清真商机。料理包混入椰奶，加入胡萝卜、香料等配料快炒，正宗的香浓马来西亚咖喱快速端上桌。还有顶级猫山王榴莲制作而成的冰皮月饼，精致小巧，香气四溢，经过冷冻变身消暑圣品，一口咬下，一秒置身大麻。2024年台北食品展，马来西亚国家馆有9家马来西亚参展商、25名企业代表以及政府部会等单位驻展，带来极具特色的正宗马来西亚产品。Malaysia is the number one country in terms of a halal economy. For example, the Malaysian durian, Mao Sang Wang.And also the frozen vegetarian food stuff that are very popular, so far popular in Taiwan.这里有被称为棕色黄金的马来西亚棕榈油，道地正宗香料姜黄粉，还有精品猫山王榴莲，不只是正宗道地大马味，更打破想象，全都是清真友善食品。Turmeric is one of the very demand spices in Taiwan. So last 10 years we are exports.Turmeric powder here. 其实，在台湾，穆斯林人口已经超过50000人，马来西亚更有16项自由贸易协定，未来更能成为台湾厂商接轨国际的强大跳板。在地业者抓住清真商机，已经成为趋势。Global halal industry, I think is projected to reach about 10 trillion. 学妹，五湖小三元了。这是大三元，有玩神来也的都知道。而马来西亚外贸发展局在今年9月间还会再办一年一度的国际清真展，期盼大力推广清真商机。记者台北综合报道。